ฮอดมื้อไปรับครับ ฮอดมื้อสิไปรับ ทางค่ายโทรมาบัดว่า โอ้ย อ้าย ว่าซั่นว่า โปรเจกต์ที่วางไว้นี่หยุดซะก่อนเด้อ ว่าซั่น ผมป่วยเด้เดี๋ยวนี้ ว่าซั่น ป่วยย่างบ่ได้ บ่มีกำลังใจเลย ว่าซั่นว่า ผมย่างบ่ได้ ว่าซั่น จุดเริ่มต้นของพ่อภูแม่เพิ่งได้ฮู้จักธิดาลาว เพราะผู้หญิงคนนี้ เดิมทีธิดาลาวจะได้ไปอยู่ค่ายเพลงหนึ่ง แต่โชคดีที่เขาปฏิเสธด้วยเหตุจำเป็นบางอย่าง พ่อภูจึงกลืนบ่ได้ คายบ่ออก จำเป็นต้องได้เอาธิดาลาวมาอยู่กับตนเอง นี่มันคือบุญวาสนานำพาให้มาพ้อกัน สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันในมื้อนี้ท่านผู้ชม ซึ่งเป็นคลิปที่ทุกคนตั้งคำถาม ทุกคนอยากฮู้ แม้แต่กระทั่งโตข้อยก็อยากฮู้ที่ไปที่มา ทำอิดข้อยก็คิดว่าพ่อภูนั้นได้เดินทางไปถ่าย MV เพลงพ็อปต่างๆ แล้วไปพบพ้อน้องธิดาลาวอยู่โพนยานาง ความจริงมันบ่แม่น พ่อภูได้ออกมาเคลื่อนไหวเถิงที่ไปที่มา เฮ็ดให้คนฟัง FC แฟนคลับฮู้แล้วอึ้งกันตามๆ กันไป พวกเจ้าฮู้บ่ ทำอิดนี่น่ะ พ่อภูตั้งใจเอาไว้ว่าจะส่งน้องธิดาลาวไปให้ค่ายเพลงหนึ่งเป็นผู้ปั้น พ่อภูเป็นสื่อกลาง เป็นคนกลาง แสวงหาคนที่มีความรู้ความสามารถ ส่งให้กับค่ายเพลง บ่มีเจตนาที่จะเอามาเป็นลูกเป็นเต้า บ่มีเจตนาที่จะเอามาดูแล แต่สัมผัสว่า ฟ้าประทานให้พ่อภูศรีวิไล ท่านผู้ชม FC แฟนคลับ หญิงคนนี้สำคัญที่สุด เป็นผู้ส่งข้อความมาหาพ่อภู เป็นผู้ส่งคลิปวิดีโอการฮ้องรำทำเพลงของน้องธิดาลาวมาให้พ่อภู พ่อภูเห็นแล้ว พ่อภูจึงส่งไปให้นายฮ้างค่ายเพลงหนึ่ง ตัดสินใจว่า เออ คนคนนี้แหละ เสียงม่วนเสียงคัก คิดฮอดคนคนหนึ่ง คิดฮอดศิลปินในอดีตสองคน ตรงกันกับพ่อภูศรีวิไลเลย น่าจะเป็นแม่ฮันนี่ จึงตัดสินใจ นายฮ้างจึงตัดสินใจให้พ่อภูศรีวิไลพาไปโพนยานาง ไปพบไปพ้อไปพบตัวจริง ตัดสินใจว่าจะนัดมื้อมาเอาน้องธิดาลาวไปอยู่นำ ฮอดมื้อ ก่อนจะฮอดมื้อนัด ประมาณมื้อหนึ่งสองมื้อแหละ นายฮ้างโทรมาหาพ่อภูศรีวิไล เปลี่ยนใจ ยกเลิกซะ โปรเจกต์ที่จะเฮ็ด ข้อยบ่สบาย เดินบ่ได้ อ้าว ละบาดเนี่ย พ่อภูเป็นผู้ที่แบกหน้าไป ตกลงปลงใจกับครอบครัว ตกลงปลงใจกับน้องธิดาลาวว่าสิมาฮับ ทางนั้นยกเลิก ซึ่งพ่อภูบ่อยากผิดสัจจะ เอา ในเมื่อทางนั้นยกเลิกแล้ว เฮานี่นะเอาหน้าเอาตาเฮาไปตกลงกันไว้ เฮาบ่สามารถเฮ็ดแนวนั้นได้ จึงตัดสินใจลมกับแม่เพิ่งไปฮับน้องธิดาลาว เอามาเลี้ยงดูเป็นลูกเป็นเต้า นี่คือสาเหตุว่าเป็นหยังพ่อภูจึงมีลูกเพิ่มมาเป็นธิดาลาว รายละเอียดให้ทุกคนไปชมคลิปนี้จากปากพ่อภูว่าเป็นแนวนั้นแท้บ่ แล้วมาพ้อกันในช่วงต่อไป 5 ทุ่ม 6 ทุ่มแล้ว ติดลมพร้อม ติดลมไหลไป ติดลมเล่นกีตาร์ต้องแน่งต้องแน่งอยู่ผู้เดียว พี่น้องก็ขอเพลงเข้ามา อยากฟังเพลงใดเพลงใด ผู้ว่าผู้ก็ร้องสู่พี่น้องฟัง บังเอิญนะครับว่ามีข้อความปิ๊งเข้ามาเนาะ ของแม่ของน้องธิดาลาวนะครับว่า อยากส่งเส้นเสียงของน้องธิดาลาวมาให้ฟัง ผู้ว่าผู้ก็อ่านไปพ้อ ก็ลองส่งมาดู ลองส่งมาเบิ่งนะครับ คือแม่เมย์นี่เป็น FC อยู่แล้วนะ เป็น FC ของพ่อภูอยู่แล้ว FC มาแต่เก่าก็คือฮู้จัก ก็คันซื่อเมย์ เมย์นี่ก็คือแม่นละ เมย์ สุขสวัสดิ์ ก็คือผู้เดียวเลยล่ะ ว่าต่อไป ก็สิฮู้ ก็เลยเว้าเล่นแกมเล่นแกมดี ส่งมาเบิ่งติล่ะครับ ส่งมาลองเบิ่ง มาออดิชั่นเบิ่ง ถ้ามันดีก็สิส่งไปให้นายฮ้างเพิ่น แม่เมย์ส่งมาเลยเด้อครับ ส่งมาในคืนนั่นแหละ ส่งมาเลยทันที สวัสดี ส่งข้อความมาหยังเนาะ ก็เลยเปิดเข้าไปเบิ่ง อันอ้ายฟังแล้วไปเนาะ ว่าซั่นน่ะ ลูกของน้องบ่ยอมนอนเด้ ว่าซั่น ถ้าฟังคำตอบ ว่าซั่นว่า โอ้ย ว่าซั่นเนาะ บัดนี้นะ ก็ปิดไว้ ก็แปรงฟัน แปรงฟันเรียบร้อย กำลังว่าสิอาบน้ำ ใจมันก็เลยคิดว่า เอ๊ะ ลองฟังเบิ่งกันนะ ว่าซั่น ก็ลองฟังเบิ่งปุ๊บ พอฟังเบิ่งปุ๊บแล้ว โอ้ เสียงมันแทรกซึมเข้าไปในความรู้สึก แทรกซึมเข้าไปในใจ เฮ็ดให้มีความรู้สึกว่า โอ้ย เสียงนี้ที่มีอยู่ ที่มันเคยมีอยู่ แต่มันหายไปนาน เสียงแบบนี้แหละ ที่มันเคยมีอยู่ เคยดัง แต่มันหายไปนานนะ ในความรู้สึกอะนะ ในความรู้สึก โอ้ พอฟังจบแล้ว เพลงน้ำตาหล่นบนที่นอน พอฟังจบแล้วก็เลยส่งต่อหานายห้างครับ บัดนี้ครับ หาค่ายเพลงเพิ่น ค่ายเพลงเพิ่น โอ้ ผมบ่ทันนอนอยู่อ้าย ผมก็เป็นจั่งใดมื้อนี้เป็นคิดฮอดอ้ายว่าซั่นเด้อ นายห้าง พอส่งไปฟัง ฟังลองเบิ่งดู เด็กน้อยคนนี้ ฟังแล้วเพิ่น โอ้ มักเด้อ้าย มัก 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 ว่าซั่น เฮ็ดให้ผมคิดพ้ออีกสองคน ว่าซั่นว่า เฮ็ดให้ผมคิดพ้ออีกสองคน เสียงแบบนี้ ลำจั่งซี้ล่ะ เพิ่นก็บอกว่าคิดพ้อผู้ใดเนาะ บัดนี้มันตรงกัน มันตรงกัน มันตรงกัน ก็คือเรื่องราวความรู้สึกนะ มันตรงกัน เอาแม่นบ่ เอา ว่าซั่นนะ อ่ะ คันเอาสิตกลงเด้ ตกลงว่าเอา ก็สิตกลง ก็สิโทรบอกเขา เอาครับ เอา สั่ง สั่ง เด็กน้อยคนนี้สั่ง ว่าซั่น ก็เลยส่ง ฮอดมื้อไปรับครับ ฮอดมื้อสิไปรับ ทางค่ายโทรมาบัด ว่า โอ้ย อ้าย ว่าซั่นว่า โปรเจกต์ที่วางไว้นี่หยุดซะก่อนเด้อ ว่าซั่น ผมป่วยเด้เดี๋ยวนี้ ว่าซั่น ป่วยย่างบ่ได้ บ่มีกำลังใจเลย ว่าซั่นว่า ผมย่างบ่ได้ ว่าซั่น คุยกับแม่เพิ่น คันเฮ็ดจั่งใดล่ะ คันเฮาสิไปบอกว่าบ่เอาแล้ว เฮาสิบอกว่าจั่งใด เด็กน้อยสิเสียใจส่ำใด หรือพ่อแม่เขาสิมองเฮาแบบใด เฮาเป็นผู้ใหญ่จั่งใด คือบ่มีความรับผิดชอบในคำบอกเจ้าของ เฮาสิเฮ็ดจั่งใด เฮาสิบอกแบบใดนะ คิดกัน พอมันบ่มีทางไปทางมา คันสิบ่เอามา ก็ย้านมองว่าเป็นผู้ใหญ่ที่บ่มีสัจจะ แล้วก็มีความเมตตา รู้โตนเด็กน้อย รู้โตนเด็กน้อย เพราะเขามีฝันของเขา ฝันเขามันพุ่งไปฮอดเป้าหมายล่ะ ทั้งๆที่เขาบ่ทันได้ข้ามมาอยู่นะ แต่ว่าฝันของเขามันไปถึงแล้ว ใจของเขามันไปถึงเป้าหมายแล้วนะครับ ก็เลยเฮ็ดให้แบบว่า เอ้า ตัดสินใจกับแม่พึ่ง ถ้าอย่างนั้น เขาเอามาอยู่นำเฮานี่แหละ เลี้ยงเป็นลูกเลย อันนี้คือเรื่องราวความเป็นไปเป็นมาทุกคน คนเฮาน่ะ คันบ่มีปัญหา คันบ่มีสิ่งกีดขวาง คันว่าเส้นทางเดินบ่โรยด้วยขวากหนาม มันจะบ่มีวันประสบผลสำเร็จ กว่าจะมาเป็นคำว่าธิดาลาว มันมีที่ไปที่มาคือแนวนี้ น้องเกือบจะบ่ได้เข้ามาประเทศไทย คันกรณีว่าพ่อภูศรีวิไลนี่นะ บ่เป็นคนที่เหนียวแน่น บ่เป็นคนที่รักษาสัจจะ พ่อภูก็เพียงแต่กิ้งก้างไปหาแม่ธิดาลาว แม่เมย์ก็บอกว่า นายห้างเขาเจ้าบ่สบายเด้อ นายห้างเขาเจ้าเดินบ่ได้ เขาเจ้าบ่สามารถรับเอาธิดาลาวไปปั้นได้ ก็เพียงแต่โทรไปหาแม่เมย์ส่ำนั้นจบ แล้วพ่อภูศรีวิไลก็บ่จำเป็นต้องมาปวดหัว บ่จำเป็นต้องมาเสียเงินเสียคำมาปั้นลูกสาว แต่พ่อภูศรีวิไลนี่สัจจะศักดิ์ศรีมันต้องมาก่อน สัจจะมันต้องมาก่อน ปฏิเสธผู้เฒ่าผู้แก่ได้ พ่อเฒ่าแม่เฒ่าแม่เมย์ได้ แต่สิปฏิเสธน้องธิดาลาวได้จั่งใด เด็กก็คือเด็ก ตกลงกับเขาแล้ว เขามีความฝันแล้ว เขาเห็นอนาคตเขาแล้วอยู่ประเทศไทย พ่อภูศรีวิไลเฮ็ดบ่ได้ ก็เลยตัดสินใจ เอ้า นายห้างว่าเฮ็ดบ่ได้ เอาบ่ได้ ข้อยสิเอามาเลี้ยงซะ ตัดสินใจเอามาเลี้ยง เลี้ยงไปเลี้ยงมา อ้าว เพชรเม็ดงามตัวนี่น่ะ เทวดาฟ้าแถนส่งมาให้ตัวนี่น่ะ จึงเฮ็ดให้น้องธิดาลาวมายืนอยู่จุดนี้ได้ เพราะพ่อภูแม่เพิ่งนี่แหล้ว ท่านผู้ชมเอ้ย เพิ่นมีความเมตตา มีความกรุณา ถึงแม้นว่าแผนมันสิผิดไป แต่เพิ่นก็บ่สนใจ ยกโป้ให้เลยพ่อครูแม่เพิ่งเด้อ ท่านผู้ชม ถ้าหากว่าพี่น้องชาวลาวได้มาเห็นคลิปนี้ ได้มาฮู้ความจริง ให้ทุกคนต้องกดไลค์กดแชร์ไปหลายๆ ให้คนลาว 7 ล้านคนฮู้จักผู้ชายคนนี้ ฮู้จักคนที่เปิดโอกาสให้น้องธิดาลาวมายืนอยู่ประเทศไทย คันบ่มีเพิ่น บ่มีทางเฮาจะบ่ฮู้ธิดาลาวเลย แม้แต่คนในประเทศเดียวกัน ย่องยอชมเชย ขอบอกขอบใจพ่อครูแม่เพิ่งหลายๆ เด้อ สุดท้ายนี้ก็ขอให้ทุกคนกดไลค์กดแชร์ อย่าข้ามโฆษณา ใครอยากส่งกำลังแฮงใจให้พ่อครูศรีวิไล ส่งมาได้ทางใต้คอมเมนต์ อยากเบิ่งคลิปเต็ม ไปเบิ่งที่ช่องยูทูบพ่อครูศรีวิไล แฮงละเอียดกว่านี้ แฮงคักกว่านี้ ฟังแล้วเคลิ้มตามไปเลย สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี